สวัสดีครับพี่น้องเอฟซีสาวน้อยเพชรบ้านแพง เอฟซีน้องอุ๋งอิ๋ง ช็อกเอฟซีสาวน้อยนะครับ พระเอกโบว์ วัชระ ไปขึ้นระเบียบวาทะศิลป์นะครับ บ้านระเบียบวาทะศิลป์ยินดีต้อนรับลูกโบว์ วัชระ ที่ตั้งใจมาศึกษาศาสตร์และศิลป์ ลำเรื่องต่อกลอนทำนองขอนแก่น ขอฝากลูกชายคนใหม่ในนามโบว์ วัชระ ระเบียบวาทะศิลป์ด้วยนะครับพี่น้อง ครับพี่น้อง พระเอกโบว์ วัชระ เพิ่นก็ได้ลงจากสาวน้อยนะครับ เพิ่นก็ได้บอกบอสโจล่วงหน้าก่อนนะครับ ว่าเพิ่นสิไปศึกษาต่อทางการแพทย์นะครับ ทำตามความฝันของพ่อแม่นะครับ บอสโจลาวก็ให้ไปนะครับ ไปทำตามความฝันซะ ลาวว่า ลาวก็บ่ได้ว่าหยังนะครับ แต่จั่งใดคือไปขึ้นระเบียบวาทะศิลป์น้อบาดนี้ครับ เรื่องนี้ก็บ่ได้ว่าหยังเพิ่นดอกนะครับ เพราะว่าเพิ่นบอกเพิ่นกล่าวบอสโจเรียบร้อยแล้วนะครับ ว่าสิไปนั่นไปนี่นะครับ เพิ่นสิไปขึ้นระเบียบวาทะศิลป์ก็เรื่องของเพิ่นนะครับ เรื่องส่วนตัวของเพิ่นนะครับ เพิ่นอาจสิไปหาความท้าทายใหม่ๆก็ได้นะครับ คือนักฟุตบอลนั่นแหละครับ อยู่ทีมเก่าโดนหลายมันก็เบื่อมันเซ็งนะครับ ก็ไปหาทีมใหม่บ้างนะครับ หมอลำก็คือกันนะครับพี่น้อง จากหมอลำเพลินก็ไปหาความรู้ใหม่ๆกับหมอลำเรื่องต่อกลอนนะครับ แต่ละศาสตร์แต่ละแขนงมันก็บ่คือกันนะครับ หมอลำมันก็มีหลายอย่างนะครับ ก็ได้มีเอฟซีระเบียบวาทะศิลป์นะครับ เพิ่นเข้าไปคอมเมนต์ใต้โพสต์นี้นะครับ เพิ่นก็ว่ายินดีต้อนรับครับ ยินดีต้อนรับสู่ครอบครัวระเบียบวาทะศิลป์จ้า ขอให้ปังๆนะครับลูกโบว์ ยินดีต้อนรับครับ ยินดีต้อนรับสู่บ้านอันแสนอบอุ่น มหาวิทยาลัยลำเรื่องต่อกลอนทำนองขอนแก่นครับ พระเอกโบว์ น้องน่ารักและเก่งด้วย รักๆครับ ครับพี่น้อง อยู่คณะใดก็ขอให้ปังๆนะครับพี่น้อง เป็นศิลปะวัฒนธรรมอีสานของเฮานะครับ วงใดก็วงพี่วงน้องคือกันหมดนะครับ ขอให้ปังๆนะครับ พระเอกโบว์